จั้งกำวรวิหาร ยะถวายตานตวยกั๋นหนอเจ้า วัดพระธาตุแช่แห้ง ยังพระอารามหลวง ตกไปแต่เล่า บ่าเต้าแต่นั้นแล้วยังตวยมา ว่าวัดบุญยืน เขตอำเภอสา อันนี้แล้วกาปี้น้องเจ้าบ้าน ร่วมสาธุก๋านตวยกั๋นครั้งนี้ มาเถิงฤดูว่าออกพรรษา ปี้น้องน่ะเอาอาเมืองนั้นตี้นี้ มันแล้วก๋านแล้วงาน แม่ฟันหลายสี เมื่อแต่เดิมก่อนนี้ปฏิบัติกั๋นมา เสร็จเวียกเสร็จก๋านแล้วก็ยังเจ้าข้า เถิงก๋านตรงก๋านนา ปลูกนาปลูกข้าว ไอ้อะไขสำเนาได้สำเร็จนาเรียบร้อย ฮอมบ่าฮอมเฮง ว่าฮอมปัจจัย ปี้น้องวงใหญ่เปิ้นเอาเฮือมาตั้ง แล้วความสามัคคีของปี้น้องเจ้าบ้าน เถิงหลายจ้องหลายบ้านหลายหมู่บ้านต๋ำบล ความสามัคคีนี่มีทุกแห่งทุกหน เปิ้นจ้วยกั๋นทุกคน เถิงหัวหางก๋างบ้าน เป๋นประวัติก๋านละต๋ำนานอย่างนี้ ตั้งแต่เดือนเกี้ยงแฮมค่ำนึ่งเจ้าข้า กั๋นออกพรรษาเสร็จแล้วหนอเจ้า จะมีงานกฐินตกไปแต่เล่า จะบอกปี้น้องมีแค่เดือนเดียว ออกพรรษาแล้วเจ้าแม่ม่อนต๋าเขียว มีขั้นแตนเดียวแล้วยังเต้าอั้น จะบอกหื้อฟังเน่อเจ้าปี้น้อง แล้วบทต่อไปปี้อ้ายอยากได้ไปถาม จั่งซอบ่ถามมันตึงอดบ่ได้ วันนี้มีงานแข่งเฮืออ้ายสานน้อมไว้ ลวดมีงานก๋านใหญ่กฐินพระราชทาน เมื่อสมัยแต่ก่อนมีนัดเปิดสนาม ลวดได้ตอดเตตานสลากว่าอันมันเป๋นอย่างใดกั๋นในวันนั้นแล้ว ละเปิ้นตานสลากละในจังหวัดนั้น หล่อนบทนี้ปี้อ้ายก็จักใค่ถาม เปิ้นยะถวายตานตี้วัดหยังก่อนเจ้า เป๋นวัดแรกหนตี้ปารมีแรกเก๊า หล่อนว่า